हरे हरे कृष्णा कृष्ण कृष्ण हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे राम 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 हरे कृष्ణ అండి అందరికీ. సో ఈరోజు ఈ కార్యక్రమానికి అంటే 18 రోజులలో భగవద్గీతను అవగాహనము చేసుకోవడము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరపు నుంచి స్వాగతం తెలియజేస్తున్నాము. ఈరోజు మనము 18 రోజులలో భగవద్గీతను అవగాహన చేసుకోవడం అనేటువంటి ఈ కార్యక్రమంలో 8వ రోజు 8వ అధ్యాయమైనటువంటి అక్షర పరబ్రహ్మ యోగము అనేటువంటి అధ్యాయాన్ని చూడబోతున్నాము. సో ఈ అధ్యాయాన్ని చూసే ముందుగా దానికి నిన్న చూసినటువంటి 7వ అధ్యాయము అయినటువంటి జ్ఞాన విజ్ఞాన యోగము అనేటువంటి భగవద్ విజ్ఞానము అనేటువంటి యోగము గురించి ఒక్కసారి సంక్షిప్తంగా చూసినట్లయితే ఆ 7వ అధ్యాయంలో భగవంతుని యొక్క తత్వం గూర్చిన జ్ఞానం, ఆయన స్వరూపము, మాయ, ఆయన యొక్క సర్వంతర్యామిత్వము పరిచయం చేయబడినాయి ఆ అధ్యాయంలో. ఇక ఆయనకు శరణజొచ్చుట మాత్రమే సరి అయిన భక్తి మార్గము, వారికే ఆయన కరుణ లభిస్తుంది అని, అలాగే వేలాదిలో ఏ ఒక్కడో మోక్ష సిద్ధికై ప్రయత్నం చేస్తాడు, వారిలో ఏ ఒక్కడో ఆ భగవంతుని గురించి యథార్థంగా తెలుసుకోగలుగుతాడు అని తెలియజేయడం జరిగింది. ఇంకా ఆయన చెప్తున్నారు, భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనసు, బుద్ధి మరియు అహంకారము అను 8 విధములుగా ఆ భగవంతుని యొక్క మాయాశక్తి విభజింపబడినది అని చెప్పడం జరిగింది. దానినే అపర శక్తి అని చెప్పారు. ఇంతకంటే ఉత్తమమైనది ఆ భగవంతుని యొక్క పరాశక్తి, అంటే భగవంతుని చైతన్యము. ఈ రెండింటి సంయోగం వలన సృష్టి జరుగుతుంది అని చెప్పారు. అలాగే ఆయన చెప్తున్నారు, మణిహారంలో దారంలాగా భగవంతుడు విశ్వమంతటా వ్యాపించి ఉన్నాడు అని చెప్పడం జరిగింది. ఇక 2 రకాలైనటువంటి మానవులు, అంటే ఆయనని శరణొచ్చేటువంటి వారి గురించి, అలాగే ఆయనకి శరణు జొచ్చని వారి గురించి కూడా చెప్పడం జరిగింది. మూఢులు, మానవాదములు, మాయలో పడి వివేకం కోల్పోయినటువంటి వాళ్ళు, రాక్షస భావాలను కలిగి ఉన్నటువంటి వారు ఆ భగవంతుణ్ణి పొందలేరు అని చెప్పారు. అలాగే ఆర్తులు, అర్థార్థులు, జిజ్ఞాసువులు, జ్ఞానులు అనే 4 విధములైనటువంటి భక్తులు భగవంతుణ్ణి ఆరాధిస్తారు అని తెలియజేయడం జరిగింది. అలాగే ఆ విధంగా భగవంతుణ్ణి ఆరాధించేటువంటి వారిలో జ్ఞాని సర్వము వాసుదేవమయము అని తెలుసుకొని భక్తితో కొలుస్తాడు, కనుక అతడు భగవంతునికి ప్రియమైన వాడు అని చెప్పడం జరిగింది. ఇక అనేక దేవతల రూపాలలో భగవంతుణ్ణి ఆరాధించే భక్తులను ఆయా దేవతా స్వరూపంలో వాసుదేవుడు అనుగ్రహిస్తున్నాడు అని తెలియజేయడం జరిగింది. అలాగే దేవతలను ఆరాధించేటువంటి వారు అలాగే ఆ సర్వేశ్వరుణ్ణి ఆరాధించేటువంటి వారు సర్వేశ్వరుణ్ణి పొందుతారు అని, అంటే దేవతలను ఆరాధించేటువంటి వారు దేవతలను పొందగా, ఆ సర్వేశ్వరుడు అనేటువంటి ఆ భగవంతుణ్ణి ఆరాధించేటువంటి వారు ఆయన యొక్క ఆ ధామాన్ని చేరుతారు అని చెప్పడం జరిగింది. మోక్షాన్ని పొందగోరిన వారు ఆ భగవంతుణ్ణి, ఆ వాసుదేవుణ్ణి ఆశ్రయించి సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞ పద్ధతులకు ఆయననే అధిపతిగా తెలుసుకున్నటువంటి వారు ఎవరైతే ఉన్నారో వారు ఆ బ్రహ్మమును పొందుతారు అని తెలియచేయడం జరిగింది. అది నిన్నటి అధ్యాయంలో మనము చూసినటువంటి అంశాలు. ఆ 7వ అధ్యాయంలో భగవంతుడు చెప్పినటువంటి అంశాలు. ఇంకా ఈరోజు ఈ అధ్యాయం
హరే కృష్ణ. సో ఈరోజు మనము చూడబోయేటువంటి ఈ అధ్యాయము భగవద్గీత యథాతథంలోని 8వ అధ్యాయము అక్షర బ్రహ్మయోగము. దానిని భగవత్ ప్రాప్తి అని కూడా పిలవడం జరుగుతుంది. సో ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ఒకసారిగా ప్రార్థన. హరే కృష్ణ. మాతాజీ, సూర్యకుమార్ మాతాజీ. हरे कृष्ण प्रभु जी। माताजी श्री गुरु प्रणाम। ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्री गुरवे नमः। श्री रूप प्रणामము। श्री चैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। श्रील प्रभुपाद प्रणति। नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तवेदान्त स्वामीति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे। मंगलाचरण। वंदेहं श्रीगुरो श्रीयुत पदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधा कृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश्च। श्री कृष्ण प्रणामम्। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेशा गोपिका कांता राधा कांता नमोस्तुते। श्री राधा प्रणाम। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। श्री वैष्णव प्रणाम। वाञ्छा कल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। पंचतत्व मंत्रम। श्री जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। महामंत्रम। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। जय राधा माधवा कुंज विहारी जय राधा माधवा कुंज विहारी जय गोपी जन वल्लभ गिरिवरधारी गोपी जन वल्लभ गिरिवरधारी जय यशोदनंदन प्रजजन रंजना यशोदनंदन प्रजजन रंजना यमुना तीरा वनचारी जय यमुना तीरा वनचारी जय यमुना तीरा वनचारी जय यमुना तीरा वनचारी। हरे कृष्ण प्रभु जी।
హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే ధన్యవాదాలు కృష్ణ. ధన్యవాదాలు ప్రభుజీ. సో హరే కృష్ణ అండి అందరికీ. సో ఈరోజు అష్టమ అధ్యాయము అయినటువంటి అక్షర బ్రహ్మ యోగము, అదే భగవంతుని ఆ భగవత్ ప్రాప్తి అనేటువంటి అధ్యాయాన్ని చూడబోతున్నాము. ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు పలుకుతున్నాడు, ఈ విధంగా అడుగుతున్నాడు కృష్ణ భగవానుల వారిని. కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. సో అర్జునుడు అడుగుతున్నాడు కృష్ణ భగవానుల వారిని ఈ విధంగా, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మము అంటే ఏమిటి, ఆత్మ అంటే ఏమిటి, కామ్యకర్మలు అంటే ఏమిటి, అధిభూతము ఏమిటి, అధిదైవము ఎవరు, దయచేసి నాకు వివరించండి. ఆ అర్జునుడికి పురుషోత్తముడు అంటే ఏమిటి, బ్రహ్మము అంటే ఏమిటి, ఆత్మ అంటే ఏమిటి, కామ్యకర్మలు అంటే ఏమిటి, అధిభూతము అధిదైవము ఎవరు అని ఈ విధమైనటువంటి అంశాలని తెలుసుకోవలసినటువంటి కుతూహలంతో ఆయన ఆ కృష్ణ భగవానుల వారిని అడగడం జరిగింది. ఇంకా అడుగుతున్నాడు ఆయన అర్జునుడు, అది యజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. సో ఓ మధుసూదన, యజ్ఞ ప్రభువు ఎవరు, ఏ విధంగా అతడు ఈ శరీరంలో ఎలా ఉంటాడు, భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు అని ఆ అర్జునుడు తనకి కలిగినటువంటి ఆ సందేహాలను ఆయన అడగడం జరిగింది. ఆయనకు తెలుసుకోవలసినటువంటి అంశాలను గురించి అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడగడం జరిగింది. సో ఇంతకుముందు చివరి అధ్యాయంలో అంటే అంతకుముందు అధ్యాయంలోని చివరి శ్లోకంలో ఆయన చెప్పారు, అంత్య సమయంలో ఎవరైతే ఆ భగవంతుణ్ణి ధ్యానిస్తూ ఆయన్ని గుర్తుపెట్టుకొని శరీరాన్ని వదులుతారో తప్పక వారు ఆ భగవద్ధామాన్ని చేరుకుంటారు అని చెప్పడం జరిగింది. అందుకే ఆయన ఇక్కడ అడుగుతున్నారు, భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు అని అడుగుతున్నారు. అలాగే ఇక్కడ యజ్ఞ ప్రభువు ఎవరు, ఏ విధంగా అతడు ఈ శరీరంలో ఎలా ఉంటాడు, భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో ఆ భగవంతుడిని గుర్తించుకోవడము అనేటువంటి దాంట్లో అడుగుతున్నారు. అయితే ఇక్కడ ఈ అధ్యాయము బ్రహ్మము అంటే ఏమిటి అని దానితో మొదలైనటువంటి అర్జునుడు వివిధ రకాలైనటువంటి ప్రశ్నలను అడగడం జరిగింది అక్కడ. సో అదేవిధంగా ఇక్కడ యజ్ఞ ప్రభువు, సాధారణంగా యజ్ఞ ప్రభువు అనేది ఇంద్రునికి కానీ ఆ విష్ణువుకు కానీ అన్వయించబడుతూ ఉంటుంది. బ్రహ్మ శివునితో పాటుగా ప్రధాన దేవతలందరిలో కూడా విష్ణువు ముఖ్యమైన వాడు. అలాగే ఇంద్రుడేమో కార్యనిర్వాహక దేవతలలో ముఖ్యుడుగా ఉంటాడు. కనుక ఇంద్రుడు మరియు విష్ణువు ఇద్దరు కూడా యజ్ఞాల చేత పూజించబడతారు. కానీ నిజానికి ఎవడు యజ్ఞ ప్రభువు అని, ఏ విధంగా ఆ ప్రభువు ఆ జీవుని దేహంలో నివసిస్తున్నాడు అని ఇక్కడ అర్జునుడి యొక్క ప్రశ్న. సో దానికి ఇక కృష్ణ భగవానుల వారు సమాధానం చెప్తూ ఉంటారు. ఇక్కడ శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. అయినా భగవానుల వారు ఈ విధంగా సమాధానం ఇస్తున్నారు, పలుకుతున్నారు. నాశన రహితుడు సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు. అంటే నాశనము లేకుండా ఉండేటువంటి ఆ సర్వోత్తముడు అయినటువంటి జీవుడు బ్రహ్మము అని పిలువబడతాడు. ఆత్మ యొక్క నిత్య స్వభావమును అధ్యాత్మము అని చెబుతారు. సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కార్యమే కర్మ, అంటే సకామ కర్మలు అని అంటారు అని
ఆయన అడిగినటువంటి వాటికి ఇక్కడ సమాధానం, కొన్నింటికి సమాధానం చెప్తున్నారు. ఏమిటి ఇక్కడ బ్రహ్మము ఎవరు అనబడతారు? ఎవరు బ్రహ్మము అనబడతారంటే నాశన రహితుడు, సర్వోత్తముడు అయినటువంటి జీవుడు బ్రహ్మ. అలాగే ఆ ఆత్మ యొక్క నిత్య స్వభావం ఏదైతే ఉందో అది ఆధ్యాత్మము అని చెబుతారు అని. అలాగే ఈ సృష్టిలో ఉండేటువంటి సమస్త జీవుల యొక్క ఉనికికి, ఉత్పత్తికి కారణమైనటువంటి కార్యమే అంటే పనులే కర్మ లేదా సకామ కర్మ అని చెప్పబడుతుంది అని చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నారు, అధిభూతం క్షరోభావః పురుషచ్ఛాదిదైవతం అధియజ్ఞోహమేవాత్ర దేహే దేహభృతాం వర. దేహదారులలో శ్రేష్ఠుడైన ఓ అర్జున, శరీరం లాంటి నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతము అని అంటారు. సో ఈ శరీరం ఏ విధంగా అయితే మార్పులు చెందుతూ ఉంటుందో అలా మార్పులకు లోనయ్యేటువంటి ఈ భౌతికమైనటువంటి ప్రకృతి ఏదైతే ఉందో దానిని అధిభూతము అని అంటారు అర్జున అని చెప్తున్నారు. అదేవిధంగా సూర్య చంద్రుల వంటి సకల దేవతలను కలిగి ఉన్నటువంటి ఆ భగవంతుని యొక్క విరాట్ రూపమునే అది దైవము అని అంటారు. అదేవిధంగా ప్రతి దేహంలో అంతర్యామి అంటే ఆ పరమాత్మ రూపంలో ఉండే అది యజ్ఞాన్ని యజ్ఞ ప్రభువు, ఆ యజ్ఞ ప్రభువుని నేనే అని కృష్ణ భగవానుల వారు ఆ భగవంతుడి యొక్క తత్వాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. సో ఇక్కడ ఆయన అడిగినటువంటి, అర్జునుడు అడిగినటువంటి ప్రశ్నలకు బ్రహ్మము అనేటువంటిది నాశనరహితము దివ్యము అయినటువంటి జీవుడు ఆ బ్రహ్మము అని, అధ్యాత్మము అనేటువంటిది జీవుని యొక్క నిత్య స్వభావము, శాశ్వతంగా ఉండేటువంటి ఆ స్వభావమే, శాశ్వత స్వభావమే అధ్యాత్మము అని. కర్మ అంటే దేహోద్భవమునకు అంటే ఈ జీవుల యొక్క ఉత్పత్తికి ఉనికికి కారణమైనటువంటి సంబంధమైనటువంటి పనులు కర్మ అని. అలాగే భౌతికమైనటువంటి జగత్తు, అధిభూతము అంటే భౌతిక జగత్తు, భౌతికమైనటువంటి ప్రకృతి. అధిదైవం అంటే సర్వ దేవతలతో కూడి ఉన్నటువంటి, అంటే ఆ సూర్య చంద్రలాదుల వంటి సర్వ దేవతలతో కూడి ఉండినటువంటి ఆ విశ్వరూపమే అధిదైవము అని చెప్పబడుతుంది. ఆ పరమాత్ముడే యజ్ఞ ప్రభువు, ఆ యజ్ఞ ప్రభువే ఆ కృష్ణ భగవానులు అని చెప్తున్నారు. మరి అది యజ్ఞము ఎక్కడ నివసిస్తుంది ఈ శరీరంలో అని అడిగాడు కదా. సో కాబట్టి ఆ యజ్ఞ ప్రభువు, ఆ పరమాత్ముడు ప్రతి జీవి యొక్క హృదయంలోనూ ఉంటాడు అని చెప్తున్నాడు. అలాగే మరి అడిగాడు కదా, మరణ సమయంలో కృష్ణుణ్ణి అంటే ఆ భగవంతుణ్ణి ఎలా స్మరించుకోవాలి, ఎలా గుర్తుంచుకోవాలంటే స్మరణాన్ని జీవితకాలము అభ్యాసము చేయడం ద్వారా ఆ భగవంతుని యొక్క నామాలను నిరంతరము అభ్యాసము చేయడం ద్వారా ఆయన్ని మనము గుర్తుపెట్టుకోగలుగుతాము అని చెప్తూ ఉన్నారు ఇక్కడ. సో కాబట్టి ఆ భగవంతుణ్ణి అంత్యకాలంలో గుర్తుపెట్టుకోవాలంటే నిరంతరం కూడా ఆ భగవంతుని గురించి అభ్యాసం చేసినప్పుడే మనకి ఆయన్ని గుర్తుపెట్టుకునేటువంటి ఇదిగా మనకి అంటే గుర్తుపెట్టుకోగలము అని చెప్తున్నారు. అందుకే ఆ భగవంతుడి యొక్క నామములను మనము నిరంతరము జపిస్తూ ఉండాలి. అంటే ఆయన యొక్క మన యొక్క విద్యుక్త ధర్మాలను నిర్వర్తిస్తూనే ఆ భగవంతుడి యొక్క నామమైనటువంటి హరే కృష్ణ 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 హరే హరే అనేటువంటి నామాన్ని నిరంతరము మనం జపం చేయడం ద్వారా ఆ భగవంతుణ్ణి మనము సదా గుర్తుపెట్టుకునేటువంటి విధంగా ఉంటుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఇక్కడ, అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం య ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. జీవిత చివరి సమయంలో కేవలము నన్నే స్మరిస్తూ శరీరాన్ని విడిచిపెట్టేవాడు నా భావాన్ని పొందుతాడు, ఇందులో సందేహము ఏమీ లేదు అని ఆ కృష్ణ భగవానుల వారు ఆ అంత్యకాలంలో ఎవరైతే ఆ భగవంతుడి నామాలని, ఆ భగవంతుడిని స్మరించుకుంటూ శరీరాన్ని విడిచిపెట్టినట్లయితే ఖచ్చితంగా ఆ భగవంతుణ్ణి చేరుకుంటారు అని, అందులో ఎటువంటి సందేహం లేదు అని చెప్తారు. సో ఆ విధంగా అంత్యకాలంలో ఆ భగవంతుని యొక్క నామాన్ని స్మరిస్తూ, ఆ భగవంతుణ్ణి స్మరిస్తూ
ఆ ముక్తి పొందినటువంటి వారు ఎంతో మంది ఉన్నారని కూడా మనకి తెలియజేస్తున్నారు. భీష్మ పితామహులు ఆ భగవంతుడి యొక్క విష్ణు సహస్రనామాలని చెప్తూ ఆయన ముక్తి పొందడం జరిగింది అని చెప్తున్నారు. సో కాబట్టి ఇక్కడ మనకి ఈ శ్లోకంలో వారు చెప్పేటువంటి కృష్ణ భక్తి భావన యొక్క ప్రాముఖ్యతను నొక్కి చెప్పబడుతూ ఉంటుంది ఈ శ్లోకం ద్వారా. కృష్ణ భక్తి భావనలో తన శరీరాన్ని విడిచేటువంటి ఎవడైనా శీఘ్రమే ఆ భగవానుని యొక్క స్వభావాన్ని పొందుతాడు. భగవానుడు పవిత్రులలో పరమ పవిత్రుడు కనుక నిరంతరము కృష్ణ భక్తి భావనలో ఎవరైతే ఉంటూ ఉంటారో వారు తప్పకుండా ఆ భగవంతుని యొక్క దివ్య ధామాన్ని చేరుకుంటారు. శాశ్వతంగా ఈ జనన మరణాల నుండి దూరంగా ఉండే విధంగా ఆ భగవంతుని యొక్క శాశ్వతమైనటువంటి ధామాన్ని చేరుకుంటారు అని చెప్తారు. అందుకే మనిషి తన యొక్క విద్యుక్త ధర్మాలతో పాటుగా ఆ భగవంతుడు నామాన్ని, ఆ కృష్ణ స్మరణ చేయడం అనేటువంటిది ఆవశ్యకమైనది అని చెప్తారు. దానికే ఎవరైనా హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అనేటువంటి ఆ భగవంతుడి నామాలని ఎడతెగకుండా కీర్తించాలి అని చెప్తూ ఉంటుంటారు. ఇంకా చెప్తున్నారు ఆ మరణ సమయ భావన ద్వారా ఏ విధంగా మనము అంటే తదుపరి జీవితం ఏ విధంగా ఉంటుంది అనేది ఇక్కడ తెలియజేస్తున్నారు. యం యం వాపి స్మరన్ భావం తేజత్యం తే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః అని చెప్తున్నారు ఇక్కడ. ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలతో శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితిని పొందుతాడు. సో ఇక్కడ ఈ శ్లోకంలో ముఖ్యంగా చెప్పబడేటువంటిది ఏంటంటే మనిషి ఆ అంత్యకాలంలో చివరి సమయంలో ఆ శరీరాన్ని, ఆ జీవుడు శరీరాన్ని వదిలేటువంటి సమయంలో ఏ భావాలతో అతడు ఉంటాడో దానికి అనుకూలమైనటువంటి స్థితినే, ఆ భావాలకు అనుకూలమైనటువంటి, ఆ భావాలకు తగినటువంటి స్థితిని పొందుతాడు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ క్లిష్టమైనటువంటి మరణ సమయంలో మనిషి తన భావాన్ని మార్చుకునేటువంటి పద్ధతి ఇక్కడ ఈ శ్లోకంలో తెలుపబడింది. జీవితం చివరిలో కృష్ణుణ్ణి తలుస్తూ దేహాన్ని విడిచినటువంటి వ్యక్తి ఆ దేవదేవుని యొక్క దివ్య భావాన్ని పొందుతాడు, అందులో ఎటువంటి సందేహం లేదు అని చెప్పబడింది. కానీ ఆ కృష్ణుడికి అనన్యమైనటువంటిది, అన్యమైనది ఇంకేదో స్మరించేవాడు కూడా ఆ దివ్య భావాన్నే పొందుతాడు అనేటువంటిది సత్యము కాదు అని ఈ శ్లోకం ద్వారా చెప్తూ ఉన్నారు. అంటే ఈ విషయాన్ని మనం చాలా జాగ్రత్తగా గుర్తుపెట్టుకోవాలి. చివరి సమయంలో ఏ భావాలతో మనము పోతామో ఆ భావానికి తగినటువంటి స్థితినే పొందుతారు అని చెప్తారు. ఇక్కడ దీనికి ఒక మంచి ఉదాహరణగా ఆ భరత మహారాజు, ఆయన చాలా భాగవోత్తముడు అని చెప్తారు. అనేక వేల సంవత్సరాల పాటు ఆయన తన రాజ్యాన్ని పరిపాలించి, తన పూర్వీకులలాగానే రాజ్యాన్ని పరిపాలించి భగవత్ భక్తుడుగా ఉంటూ, ఆ విష్ణు భక్తుడుగా ఉంటూ ఆయన కొంతకాలం తర్వాత ఇక తన రాజ్యాన్ని వదిలి, తన రాజ్యాన్ని తన పుత్రులకు వారసులకు అప్పచెప్పేసి ఆయన అరణ్యానికి వెళ్ళి అక్కడ ఆశ్రమాన్ని ఏర్పరచుకొని ఆ భగవంతుడిని నిరంతరము ధ్యానిస్తూ ఉండేవాడు. ఆ భాగవతోత్తముడుగా ఆయన వృద్ధి చెందాడు. కానీ ఒక రోజు ఆయన ఆ నదిలో స్నానం చేసి ఆ నది ఒడ్డున కూర్చుని ధ్యానం చేస్తున్నటువంటి సమయంలో అటువైపున ఒక నిండు శూలాలుగా ఉండేటువంటి లేడీ ఆ నదిలో నీళ్లు తాగడానికి వచ్చి నీళ్లు తాగుతూ ఉంది అని చెప్తారు. ఆ సమయంలో ఒక సింహ గర్జన వినిపించిందట. ఆ సింహ గర్జనకి భయపడిపోయినటువంటి ఆ పిరికిదైనటువంటి లేడీ భయపడి ఆ నీటిలో ముందుకి ఈదుకుంటూ అవతల ఒడ్డుకు చేరుకోవడానికి ప్రయత్నం చేస్తుందంటారు. ఆ దూకినటువంటి సమయంలో ఆ గర్భంలో ఉండేటువంటి చిన్న పిల్ల ఏదైతే ఉందో అదొకటి బయటపడిందని చెప్తారు. ఆ బయటపడినటువంటి దాన్ని ఈయన చేరదీసి, ఎందుకంటే అటువైపు చేరుకోవాలనేటువంటి ఆత్రత, భయంతో ఈ పులి నుండి అంటే సింహం నుండి తను రక్షించుకోవాలని, అవతల ఒడ్డుకు చేరుకోవాలనేటువంటి ప్రయత్నించినటువంటి ఆ లేడీ ఏదైతే ఉందో అది ఆయాసం ద్వారా మరణించింది అని చెప్తారు. ఆ మరణం తర్వాత ఇక్కడ మిగిలినటువంటి చిన్నదాన్ని ఆయన తీసుకొచ్చి శుభ్రపరిచి తనతో పాటే పెంచుకున్నాడట ఆ ఆశ్రమంలో. ఇక ఏమైంది, ఆ ఆశ్రమంలో తనతో కలిసి ఉండడం వల్ల ఆ భగవంతుని యొక్క
విధులు నిర్వర్తించేటప్పుడు కూడా ఎప్పుడు దాని గురించే చూస్తూ, దాని గురించే ఆలోచిస్తూ ఉండేవాడట. తద్వారా ఆయన ఆ భగవంతునికి చేసేటువంటి సేవలు, ఆ భగవంతుని నామస్మరణ తగ్గించి ఎప్పుడు దీని వైపునే, దీని గురించే ఆలోచిస్తూ దీనితోనే కలిసి ఉండడం జరిగిందని చెప్తారు. మరణ సమయంలో ఆయన దానికి ఏమవుతుందో, తన లేడీ ఏమవుతుందో అని భావించి మరు జన్మలో ఆయన లేడీగానే మరలా పుట్టడం జరిగింది. అంటే ఆ జంతు దేహాన్ని స్వీకరించవలసి వచ్చింది అని చెప్తారు. కాకపోతే ఆయన భాగవతముడిగా ఆయన చేసుకున్నటువంటి దాని ద్వారా ఆయనకి ఆ గత జన్మ తాలూకు వాటివన్నీ కూడా గుర్తుకొస్తాయి అని చెప్తారు. తద్వారా ఆయన కొంతకాలం లేడీ శరీరం దేహంలోనే జీవించి ఆ తర్వాత అన్నపానాదులు వదిలేసి తన శరీరాన్ని వదిలి తను నెక్స్ట్ జన్మలో జడభరతుడుగాను, ఆ తర్వాత ఆయన ఎప్పుడు కూడా నిరంతరము ఆ భగవంతుని వేరే విషయాలు ఏవీ లేకుండా ఆ భగవంతుడి నామాన్ని స్మరిస్తూ ముక్తి పొందారు అని చెప్తారు. సో కాబట్టి ఇక్కడ ముఖ్యంగా మనకి తెలియబడేటువంటిది ఏంటంటే, చివరి సమయంలో ఆ భగవంతుడు నామాన్ని తప్ప వేరే తలిచినటువంటి ఎవరు కూడా మరలా అదే దివ్యత్వాన్ని పొందుతారు అనేటువంటిది సరి అయినది కాదు అని చెప్తున్నారు. మరణ భావనలో కాకపోతే అది అంతకుముందు చేసినటువంటిది వారికి మరలా ఉపయోగపడుతుంది. ఎలాగైతే ఈ భరత మహారాజుకి తన గత జన్మకు సంబంధించినవి గుర్తొచ్చి ఆ తర్వాత భాగవతముల ఇంటిలో జన్మించడం ద్వారా నిరంతరము ఆ భగవంతుణ్ణి స్మరిస్తూ వేరే ధ్యాసే లేకుండా ఆయన్ని భగవంతుణ్ణి స్మరిస్తూ ముక్తి పొందారు అని చెప్తారు. ఇక ఆయన విద్యుక్త ధర్మాన్ని కూడా తెలియజేస్తున్నారు. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పిత మనోబుద్ధి మామి వైశస్య సంశయం అని చెప్తున్నారు. ఓ అర్జున, అందువల్ల నిరంతరము నన్ని స్మరిస్తూ అదే సమయంలో నీ కర్తవ్యమైన యుద్ధము చెయ్యి. అంటే నన్ను స్మరిస్తూ నీవు యుద్ధము చెయ్యి. నీ యుద్ధము చేయడం అనేది నీ కర్తవ్యము కనుక నన్నే స్మరిస్తూ నీవు యుద్ధం చెయ్యి. నీ కర్మలను నాకు అర్పించి మనసు బుద్ధిని నాయందు నిలిపితే నీవు సందేహం లేకుండా నన్నే పొందుతావు అని ఆ అర్జునుడికి, తద్వారా మనందరికీ కూడా ఆ భగవంతుడిని ఏ విధంగా మనము స్మరించాలి, ఆ భగవంతుడి యొక్క దివ్యధామాన్ని ఎలా మనము చేరుకోవాలి అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, అభ్యాస యోగ యుక్తేన సేతస నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థానుసింతయన్. సో ఓ పార్థ, మనసును ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గము నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటాడు అని ఆయన ఆ భగవంతుణ్ణి ఎల్లప్పుడూ మనసులో ఆయన్నే స్మరిస్తూ ఉండేటువంటి ఆ భక్త ప్రహ్లాదు లాంటి వారి గురించి కానీ ఎప్పుడూ ఆయన్నే స్మరిస్తూ ఉన్నట్లయితే ఖచ్చితంగా వారందరూ కూడా ఆ భగవంతుడి యొక్క దివ్య ధామాన్ని చేరుకుంటారు, అందులో ఎటువంటి సందేహం లేదు అని చెప్తున్నారు. కాబట్టి మనసును ఎల్లప్పుడూ ఆ భగవంతుడి యొక్క నామస్మరణలోనే నిలిపి, అంటే ఇక్కడ ఇంకోటి నామస్మరణలోనే నిలిపి అంటే ఎప్పుడు కూడా ఇక ఇదే చేస్తూ మన యొక్క విద్యుక్త ధర్మాన్ని వదిలేయమనలేదు. అంతకుముందు శ్లోకంలో ఆయన చెప్పారు, నీ యొక్క విద్యుక్త ధర్మాన్ని నీవు నిర్వర్తించు అని చెప్తున్నారు. కనుక ఆ మన ధర్మాలని మనం నిర్వర్తిస్తూనే మనసును ఎల్లప్పుడూ ఆ భగవంతుని నామస్మరణలో మనము వీలైనంత వరకు ఆ మార్గం తప్పుకోకుండా ఆ దేవదేవుడిని ధ్యానిస్తూ ఉన్నట్లయితే ఖచ్చితంగా భగవంతుణ్ణి చేరుకునేటువంటి అవకాశం ఉంటుంది అని చెప్తారు. అందుకే మరణము అనేటువంటిది, అంటే మనం జీవితాంతం చేసినటువంటిది ఆ అభ్యాసం అంతా కూడా మరణ సమయంలో ఒక పరీక్షగా ఉంటుంది. కనుక ఆ పరీక్ష రాయాలి అంటే, మనం సాధారణంగా ఏదైనా పరీక్షలు రాయాలంటే అకస్మాత్తుగా వెళ్ళి అక్కడ కూర్చొని పరీక్ష రాసి పాస్ అయ్యి రావలేము. కాబట్టి మరణ సమయంలో మనకి ఆ భగవంతుడి యొక్క నామం గుర్తుకు రావాలంటే మనం నిరంతరం కూడా ఆ భగవంతుడి నామాన్ని అభ్యాసం చేయాలి. అంతేకాని అకస్మాత్తుగా చివరి సమయంలో ఏదో గుర్తుకొస్తుంది అని భావించలేము. సో మరి ఆ భగవంతుణ్ణి స్మరించడం ఎప్పుడు సిద్ధపడాలి అంటే, ఎప్పుడో కాదు, ఇప్పుడే. మరి సిలబస్ ఏమిటంటే ఆ కృష్ణ భగవానుల వారు యొక్క లీలలు, ఆ భగవంతుని యొక్క చెప్పబడినటువంటి సాక్షాత్తు ఆ భగవంతుడు చెప్పినటువంటి ఆ భగవద్గీత అవి చదవడం. ఎలా సిద్ధం అవ్వాలి అంటే,
ఆయన యొక్క నామాలను జపించడము, ఆ భగవద్గీత చదవడము, అలాగే ముఖ్యంగా భక్తుల యొక్క సాంగత్యము అనేటువంటిది చాలా ముఖ్యమని చెప్తుంటారు. సో కాబట్టి ఆ భక్తుల యొక్క సాంగత్యము, అలాగే ఆ భగవంతుడికి భక్తులకు సేవలు చేసుకోవడం కూడా ఆ భక్తి మార్గంలో పురోభివృద్ధి చెందేటువంటి ఉంటుంది అని చెప్తారు. అలాగే ఏ సమయం అంటే సమయం కోసం ఎదురు చూడవద్దు, కాలం గడిచిపోతుంది కాబట్టి వెంటనే ప్రారంభించాలి ఆ భగవంతుణ్ణి స్మరించడం. సో మరి ఫలితం ఏంటంటే ఆ ఫలితం మనకి ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకుంటాము. ఈ ఆత్మ ఈ భవబంధనాల నుండి ముక్తి పొంది స్వేచ్ఛగా భగవంతుడి యొక్క దివ్యధామానికి ఎగుతుంది అని మనం తెలుసుకోవచ్చు అని చెప్తారు. మరి ఎలా ఆ భగవంతుణ్ణి స్మరించాలి అనేటువంటిది చూసినట్లయితే, ఆ భగవంతుణ్ణి ఎలా మనం గుర్తుపెట్టుకోవాలి, ఏ విధంగా ఆ భగవంతుణ్ణి గుర్తుపెట్టుకోవాలి అని చూసినట్లయితే, కవిం పురాణ మనుషాసితారం అనోరణీయాంస మనుస్మరేద యః సర్వస్య దాతారా మచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాత్. సో ఇక్కడ ఆ భగవంతుణ్ణి మనము సర్వము తెలిసిన వాడుగాను, అతి ప్రాచీనుడుగాను, నియంత్రించగలవాడుగాను, సూక్ష్మము కంటే సూక్ష్మాతి వాడుగాను, అన్నింటినీ పోషించగలవాడుగాను, అన్ని భౌతిక భావనలకు అతీతుడుగాను, ఊహాతీతుడుగాను, మరియు ఎల్లప్పుడూ రూపసహితునిగా మనిషి ఆ పరమాత్ముణ్ణి, ఆ పరమ పురుషుణ్ణి ధ్యానించాలి అని చెప్తున్నారు. ఎలా భగవంతుణ్ణి స్మరించాలి అనే దానికి చెప్తున్నారు. అతడు సూర్యుడిలా ప్రకాశించేవాడు, మరియు ఈ భౌతిక స్వభావానికి అతీంద్రియంగా దివ్యమైన వాడు. సో కాబట్టి ఈ సూర్యుడిలా ప్రకాశించే ఈ భౌతిక స్వభావానికి అతీంద్రియుడైనటువంటి ఆ దివ్యమైనటువంటి పరంధాముడిని మనము అన్నీ తెలిసినటువంటి వాడుగా ఆయనే అతి ప్రాచీనుడు, ఆయనకు పూర్వము ఎవ్వరూ లేనిగా, అన్నిటినీ నియంత్రించేటువంటి వాడుగాను, సూక్ష్మం కంటే సూక్ష్మమైనటువంటి వాడుగాను, అన్నింటినీ పోషించగలిగేటువంటి వాడుగాను, ఈ భౌతిక భావనల అన్నింటికీ అతీతుడు, ఊహాతీతుడుగాను, ఎల్లప్పుడూ రూపసహితుడుగాను ఆ భగవంతుణ్ణి మనము ఆ పరంధాముణ్ణి ధ్యానించాలి, ఆ పరంధాముణ్ణి స్మరించాలి అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, అనన్యచేతా సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్య యుక్తస్య యోగినః. ఓ పార్థ, క్రమము తప్పకుండా నన్ను నిరంతరము స్మరించువానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. సో ఆయన ఎవరు, ఆ భగవంతుణ్ణి ఎలా పొందాలి, మరి ఆయన ఎవరికి సులభంగా లభిస్తాడు అని చెప్తే, ఆ క్రమము తప్పకుండా భగవంతుణ్ణి ఎవరైతే నిరంతరము స్మరిస్తూ ఉంటారో, ఆ భగవద్నామాలను నిరంతరము స్మరిస్తూ ఉంటారో, అటువంటి వారి యొక్క స్థిరమైనటువంటి ఆ భక్తి సేవ కారణంగా అటువంటి వారికి ఆయన సులభంగా లభిస్తాను అని చెప్తున్నారు. సో కాబట్టి ఆయన యొక్క భక్తులకు ఆయన చాలా సులభంగా లభిస్తారు అని చెప్తారు. ఆయన యొక్క భక్తి కూడా చాలా చాలా సరళమైనది అని చెప్తారు. రేపటి అధ్యాయంలో ఎంత సరళమైనదో ఆయన యొక్క భక్తి మనకి రేపటి అధ్యాయంలో తెలియజేస్తారు, 9వ అధ్యాయం. అలాగే ఆయన ఎంత సులభంగా లభ్యమవుతాడు అనేటువంటి దానికి ఆయన యొక్క బాల్య స్నేహితుడైనటువంటి సుధాముడు కుచేలుడిని చెప్పొచ్చు. కుచేలుడు ఆయనకి చిన్ననాటి స్నేహితుడు, ఆ సాందీపుని ముని ఆశ్రమంలో తనతో పాటు కలిసి చదువుకున్నవాడు అని చెప్తాడు, విద్యలు నేర్చుకున్నటువంటి వాడు. ఆ తర్వాత ఆయన యొక్క ప్రదేశానికి వెళ్ళి, ఇప్పుడు ఉండేటువంటి పోర్బందర్, గుజరాత్ పోర్బందర్లో అంటారు ఆయనది ఆ కుచేలుడు. అలాగే కృష్ణ భగవానుడేమో తన దగ్గరికి వెళ్ళి ఆ రాజ్యం మధురలో అక్కడ రాజ్యాన్ని పరిపాలిస్తూ ఉంటుంటాడు. అయితే తన యొక్క స్నేహితుడు అయినటువంటి కుచేలుడు సుధాముడు, ఆయన ఆ భక్తి భావనలో బ్రాహ్మణుడు, ఆయన పౌరోహిత్యం చేస్తూ చాలా కఠినమైనటువంటి దరిద్రాన్ని అనుభవిస్తూ ఉంటుంటాడు. అయినప్పటికీ కూడా నిరంతరము కూడా భగవంతుని సేవలోనే నిమగ్నమై ఉంటాడు. అయితే ఆయన పరిస్థితి ఎలా ఉంటుంది అంటే,
తన యొక్క పిల్లల్ని కూడా సరిగ్గా పోషించుకు వాళ్ళకి కావలసినటువంటి ఆహారాన్ని కూడా అందించలేని పరిస్థితులలో ఉన్నా కానీ ఆయన అదే భక్తి భావనలో ఉంటాడు. సో అప్పుడు ఒకసారి ఆ పిల్లల యొక్క బాధలు చూసి తన భార్య అంటుందట, నీ యొక్క బాల్య స్నేహితుడు ఆ కృష్ణ భగవానుల వారు రాజుగా ఉన్నారు కదా, ఆ ద్వారక రాజు ఉన్నారు. మరి ఆయన దగ్గరికి వెళ్ళినట్లయితే మన ఈ దరిద్రం అంటే ఈ పేదరికము తరిగిపోయేటువంటి అవకాశం ఉంటుంది కదా, నీ స్నేహితుడిని కలవచ్చు కదా అని ఆమె అంటే ఆయన అప్పుడు ఆలోచిస్తాడు. అంటే ఏంటి, తను సంపదల కోసం తనని బాల్య స్నేహితుడిని కాకుండా తన బాల్య స్నేహితుడిని ఒకసారి చూసినట్లుగా ఉంటుంది అనేటువంటి భావనతో వెళ్ళడానికి ఒప్పుకుంటాడు. అంతేకాని సంపదలు కోరుకుని వెళ్ళడు ఆయన. ఈ పేదరికం నుండి తనని తన పిల్లల్ని వీళ్ళందరినీ రక్షించాలి అని కాకుండా తన స్నేహితుడినన్న ఆవంకతోనన్న ఒకసారి తన బాల్య స్నేహితుడిని చూడవచ్చు కదా అనే ఉద్దేశంతో వెళ్తారు. వెళ్ళే సమయంలో ఆయన తన భార్యను అడుగుతాడు, ఇంట్లో మరి నా బాల్య స్నేహితుడిని కలవడానికి వెళ్తున్నారు కదా, ఉట్టి చేతులతో వెళ్ళకూడదు కదా, ఏమైనా ఉన్నాయా అంటే పాపం ఏం చూస్తే ఇంట్లో ఏమో అటుకున ఏదో కొన్ని ఒక పిరికెడ 2 పిరికెళ్ళు అటుకులు దొరుకుతాయి అంటారు. అవి తన యొక్క కండవ ఆ మూట కట్టుకొని వెళ్తాడు. అక్కడికి వెళ్తే అక్కడ ఆ అంతఃపురంలో ఆయన యొక్క రాణులందరికీ కూడా మహోత్తరమైనటువంటి సుందరమైనటువంటి భవనాలు నిర్మించబడి ఉండి అన్నీ కూడా అది ఒకే విధంగా ఉండేటువంటి భవనాల్లో ఉంటే ఆయన రుక్మిణీ మాత యొక్క భవనంలో ఉన్నారు అని చెప్తారు. అక్కడికి వెళ్ళి ఆ గేట్ దగ్గర కృష్ణుడు నా బాల్య స్నేహితుడు నేను కలవడానికి వచ్చాను అంటే అడిగి వస్తే రమ్మనంటారు. ఎదురుగా వచ్చి ఆయన సాదరంగా స్వాగతం పలికి ఆ ఒక బ్రాహ్మణునికి ఏ విధంగా మర్యాదలు చేస్తారో అవన్నీ కూడా చేసి ఇక అవన్నీ చేసిన తర్వాత కూర్చోబెట్టి కుశల విషయాలన్నీ కూడా మాట్లాడిన తర్వాత, మిత్రమా నా కొరకు ఏం తీసుకొచ్చావు అంటే అప్పుడు సుధాముడు ఆ కుచేలుడు భయపడతాడు. నేను ఇంతటి మహోన్నతమైనటువంటి నా స్నేహితుడికి నేను అటుకులు పాత అటుకులు ఎలా ఇవ్వగలను అని వాటిని ఏం తెలియదు అంటే, మిత్రమా నువ్వు నా కోసం ఏదో తెచ్చి ఉంటావు అని చెప్పేసి అవి తీసుకొని ఒక బుక్కెట్ నోట్లు వేసుకుంటారట. సో దానికే ఆయన తరిగిపోని సిరి సంపదలు తన ఇంట్లో అక్కడ పెరిగిపోయాయని చెప్తారు. మరొక బుక్కెట్ తీసుకోబోతుంటే ఆ రుక్మిణి లక్ష్మీమాత అంటుందట, నీ స్నేహితుడికి ఇప్పటి వరకు ఇచ్చిందే సరిపోతుంది, ఇంకా ఇచ్చినట్లయితే మనమందరం కూడా అక్కడికే పోయి ఉండాల్సి వస్తుంది, కాబట్టి ఆపండి అని చెప్పేసి ఆపుతుంది అని చెప్తారు. సో ఆ విధంగా ఇక ఆ రోజు గడిచిన తర్వాత ఈ సుధాముడు ఏమీ అడగకుండానే తిరిగి నెక్స్ట్ డే రోజు వెళ్ళిపోతాడట. వెళ్ళిపోయి తన ఊరికి వెళ్ళి తన ఇంటి దగ్గరకు కూడా దాటి వెళ్ళిపోతుంది. ఎందుకంటే అక్కడ తన పాత ఇంటికి పూరి గుడిచక బదులుగా ఒక సుందరమైనటువంటి భవనం, ఇంతకుముందు ఆ కృష్ణుడు దగ్గర ఏదైతే భవనాలు చూశారో అంతటి సుందరమైనటువంటి భవనం ఉండి దాటిపోతుంటాడట. అప్పుడు ఆయన భార్య వచ్చి, ఏమండి రండి, ఇది మన ఇల్లే, మీ స్నేహితుడు ఆ కృష్ణ భగవానుల వారు మనల్ని కరుణించారు, మనకి ఇచ్చారు అని అంటే అక్కడికి వెళ్ళి, సో అప్పటికి కూడా ఆయన అదేవిధంగా భగవంతుని ఆ సంపదలు వచ్చాయి కదా అని వదిలివేయకుండా వాటన్నింటికీ అతీతంగా ఆ భక్తి భావనలో నెలకొన్నారు అని చెప్తారు. కాబట్టి ఆ భక్తులకు ఏమి కావాలనో అది ఆయన చూచి పెడతారు అని చెప్తారు. సో అటువంటి కరుణామూర్తి ఆ కృష్ణ భగవానుల వారు, ఆయన్ని తలుసుకుంటే చాలు కావలసినవన్నీ నెరవేరుతాయి అని చెప్తారు. అంతేగాని ప్రత్యేకంగా ఆయన్ని ఏది కూడా కోరవలసినటువంటి అవసరం లేదు అని చెప్తుంటారు. సో ఇంకా చెప్తున్నారు, మాముపేత్య పునర్జన్మ దుఃఖాలయమశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. భక్తితో యోగులుగా ఉన్న మహాత్ములు నన్ను పొందిన తరువాత వారు అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగి రారు అని ఆ కృష్ణ భగవానుడి యొక్క దివ్య ధామాన్ని చేరుకున్న తర్వాత, ఆ గోలోక బృందావనాన్ని పొందిన తర్వాత సహజంగానే అతడు మళ్ళీ తిరిగి రాడు అని చెప్తుంటారు. ఎందుకంటే అక్కడికి వెళ్ళిన వారందరూ కూడా ఆ శాశ్వతంగా ఉండేటువంటి ఆధ్యాత్మిక దేహాన్ని పొందుతారు. అదే ఈ భౌతిక ప్రపంచంలోకి వచ్చినట్లయితే 84 లక్షల రకాల జీవజాతులలో ఏదో ఒక శరీరాన్ని పొందడం జరుగుతుంది. కానీ ఆధ్యాత్మిక ప్రపంచంలోనికి వెళ్ళినట్లయితే శాశ్వతంగా ఉండేటువంటి దేహాన్ని పొందుతారు. తిరిగి
మరలా ఈ భూలోకంలోకి, అంటే ఈ దుఃఖాలయమైనటువంటి అశాశ్వతంగా ఉండేటువంటి ఈ లోకంలోకి, తాత్కాలికమైనటువంటి దుఃఖాలతో నిండినటువంటి ఈ ప్రపంచంలోనికి రారు అని చెప్తారు. సో కనుక భక్తితో యోగులుగా ఉండేటువంటి మహాత్ములు, గొప్పవారు ఎవరైతే ఉన్నారో ఆ భగవంతుడిని చేరుకున్న తర్వాత వారు అత్యున్నత పరిపూర్ణతను పొందుతారు. తద్వారా ఇక వారు దుఃఖాలతో కూడినటువంటి తాత్కాలికమైన ప్రపంచానికి, భౌతికమైనటువంటి ప్రపంచానికి ఎన్నటికీ తిరిగి రారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఆ బ్రహ్మ భువనాల్లోకాః పునరావర్తినోర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మన విద్యతే. భౌతిక ప్రపంచంలో అత్యున్నత లోకము నుండి అత్యల్ప లోకము వరకు అన్నీ పునరావృతమయ్యే పుట్టుక మరియు మరణం జరిగే కష్టాల ప్రదేశాలే. కానీ ఓ కుంతీ కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా జన్మించడు అని ఆ కృష్ణ భగవాను యొక్క దివ్యధామాన్ని గురించి చెప్తున్నారు. ఇక్కడ చెప్తున్నారు ఆయన, ఈ భౌతిక ప్రపంచంలో అత్యున్నత లోకం వరకు భావించేటువంటి, అంటే ఆ బ్రహ్మలోకం వరకు నుండి, అత్యున్నత లోకమైనటువంటి ఆ బ్రహ్మలోకం, సత్యలోకం నుండి అత్యల్ప లోకమైనటువంటి ఆ నరకలోకం వరకు, మొత్తంగా ఈ 14 లోకాలలో ఏ లోకానికి చేరుకున్నా అన్నీ కూడా పునరావృతమయ్యేవే, అంటే మళ్ళీ తిరిగి సైకిల్గా ఉండేటువంటివే, పుట్టుక మరియు మరణం జరిగేటువంటి కష్టాల ప్రదేశాలు. కానీ ఓ కుంతీ కుమారుడా, నా నివాసానికి చేరుకున్నటువంటి వారు, అంటే ఆ గోలోక బృందావనాన్ని ఎవరైతే చేరుకుంటారో, ఆ భగవంతుడి యొక్క పరంధామాన్ని ఎవరైతే చేరుకుంటారో వారు ఇక తిరిగి జన్మించరు, అంటే శాశ్వతంగా జనన మరణాలు లేనటువంటి ఆ లోకంలో ఉండిపోతారు అని చెప్తూ ఉన్నారు. మరి ఇక్కడ ఈ భౌతికమైనటువంటి ప్రపంచాలన్నీ కూడా ఎందుకు తాత్కాలికమైనవి అనే దానికి చెప్తున్నారు. ఇక్కడ భూతగ్రామస ఏవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాఘమే వశ పార్థ ప్రభవత్య హరాగమే. ఓ పార్థ, ఈ జీవులన్నీ పుట్టి బ్రహ్మకు రాత్రి రావడంతోనే ప్రకృతిలో లీనమైపోతాయి, అంటే కల్పాంతము అని అంటుంటారు. ఆ కల్పాంతంలో ప్రకృతిలో లీనమైపోతాయి అని, అలాగే పగలు కాగానే మళ్ళీ జన్మిస్తాయి, అంటే ఆ బ్రహ్మ పగటిపూట ఈ సృష్టి అంతా ఉనికిలో ఉంటుంది అని, బ్రహ్మకు రాత్రి కాగానే అది మరలా ప్రకృతిలో లీనమైపోతుంది అని చెప్తూ ఉంటుంటారు. సో సాధారణంగా బ్రహ్మ యొక్క ఒక రోజు సమయము, అంటే బ్రహ్మ ఒక 100 సంవత్సరాలు, బ్రహ్మ కూడా మనంతా సృష్టికర్త బ్రహ్మ అనుకుంటుంటాం. ఆ బ్రహ్మ కూడా 100 సంవత్సరాలు, ఆ భగవద్ సంవత్సరాలు జీవించిన తర్వాత తను కూడా మరణించిపోయేవాడని చెప్తాడు. ఆ బ్రహ్మ కూడా పోస్ట్ కూడా, సృష్టికర్త పోస్ట్ కూడా ఒక పోస్టే, ఎప్పుడు నిరంతరము మారుతూనే ఉంటుంటారు అని చెప్తుంటారు. సో కనుక ఇక్కడ బ్రహ్మ యొక్క కాలాలను లెక్కగట్టినట్లయితే ఈ కలియుగము ఆల్రెడీ మనం చూసినటువంటిది 4,32,000 సంవత్సరాలు, ద్వాపర యుగము అంటే కలియుగానికి 2 రెట్లు, అలాగే త్రేతాయుగము కలియుగానికి 3 రెట్లు, ఆ సత్యయుగము కలియుగానికి 4 రెట్లు, ఈ 4 కలిపితే ఒక దివ్య యుగము, అంటే కాబట్టి 4 యుగాలు కలిపితే ఈ కలియుగానికి 10 రెట్లు అవుతుంది. సో కాబట్టి 10 × 4,32,000. సో మరి ఇదొక దివ్య యుగం, అంటే ఈ యుగ చక్రాలన్నీ, అంటే 4 యుగ చక్రాలు కలిసిపోతేనే ఒక దివ్య యుగం, అంటే 1000 దివ్య యుగాలు ఆ బ్రహ్మకు ఒక పగలు, అంటే 12 గంటలు ఆయనకి, అంటే వాటిని లెక్కగట్టినట్లయితే 432 కోట్ల సంవత్సరాలు ఆయన యొక్క ఒక పగలు. ఆ బ్రహ్మ యొక్క ఒక పగలు 432 కోట్ల సంవత్సరాలు. మరి రాత్రి కూడా అంత్య సమయం ఉంటుంది కదా. సో కాబట్టి బ్రహ్మదేవుని ఒక రోజు 864 కోట్ల సంవత్సరాలు ఉంటుంది అని చెప్తారు. సో ఈ విధంగా బ్రహ్మ ఆయన 100 సంవత్సరాలు తన యొక్క కాలాన్ని వెళ్ళబుచ్చుతారు. సో ఆ విధంగా జరుగుతూ ఉంటారు. అలాగే ఈ బ్రహ్మ యొక్క కల్పంలో మన్వంతరాలు అవన్నీ కూడా ఉంటాయని చెప్తుంటారు.
సో వాటి లెక్కలు మళ్ళీ వేరుగా ఉన్నాయి. ఇక ఆ భగవంతుడి యొక్క దివ్య ధామాన్ని గురించి తెలియచేస్తున్నారు, ఆ స్వభావాన్ని. అవ్యక్తోక్షర ఇత్యుక్తన్ తం అహు పరమాం గతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. సో ఆ దివ్య నివాసము వ్యక్తము కానిది, ఆ భగవంతుడి యొక్క దివ్యధామాన్ని గురించి తెలియచేస్తున్నారు. ఆ గోలోక బృందావనం గురించి తెలియచేస్తున్నారు ఇక్కడ. ఆ దివ్య నివాసము వ్యక్తము కానిది, నశింపు లేనిది, మరియు ఇది పరమగమ్యము. ప్రతి జీవి యొక్క గమ్యము ఆ గోలోక బృందావనమును చేరుకోవడము. అంటే మనమంతా కూడా, జీవులన్నీ కూడా ఆ భగవంతుడి యొక్క అంశలే అని చెప్తున్నాం కాబట్టి, ఆ భగవంతుడిని చేరుకోవడమే, అంటే ఆ భగవంతుడి యొక్క లోకాన్ని చేరుకోవడమే మన యొక్క పరమగమ్యము అని చెప్తున్నారు. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతను తిరిగి రాడు. అది నా సర్వోన్నత నివాసము. ఆ ఏదైతే ధామము, భగవద్ధామం ఉందో ఆ ధామాన్ని చేరుకున్న తర్వాత ఈ జీవుడు తిరిగి మరలా జన్మించడము జరగదు అని చెప్తారు. ఆ ఆధ్యాత్మిక ప్రపంచాన్ని చూసినట్లయితే ఆ ఆధ్యాత్మిక ప్రపంచంలో ప్రతి పదము పాటే అవుతుంది అని చెప్తారు. మనం ఏమి పలికినా అదొక పాటలాగా, అంత ఆనందమయంగా, అంత సంతోషంగా ఉంటుంది అని చెప్తారు. అక్కడ వేసేటువంటి ప్రతి అడుగు కూడా నృత్యంలాగానే ఉంటుంది అని చెప్తారు. సో అక్కడ ఉండేటువంటి ఆ అన్ని జీవులు కూడా, అది కూడా అందరూ కూడా ఆ భగవంతుడి యొక్క శరీరం లాంటి శరీరాన్ని, శాశ్వతమైనటువంటి ఆధ్యాత్మికమైనటువంటి శరీరాన్ని పొందుతారు అని చెప్తారు. ఇంకా ఈ భౌతికమైనటువంటి ప్రపంచం చూసినట్లయితే మనము ప్రతి అడుగు ప్రమాదమే. ఇంట్లో నుంచి బయటకు అడుగు వేసామనుకోండి, ఈ భౌతికమైనటువంటి ప్రపంచంలో అన్ని ప్రమాదాలతో కూడుకున్నటువంటి, మనం చేసేటువంటి ప్రతి పనిలోనూ కూడా బాధలతో కూడినటువంటిదే ఈ దుఃఖాలయము. ఈ తాత్కాలికమైనటువంటి ప్రపంచాన్ని గురించి మనం చూసినట్లయితే అని చెప్తున్నారు. ఈ భౌతికమైనటువంటి ప్రపంచానికి, ఆ పరంధాముడి యొక్క దివ్యమైనటువంటి లోకానికి ఉండేటువంటివి చూసినట్లయితే అక్కడ ప్రతి పదము పాటలాగానే ఉంటుంది, ప్రతి అడుగు కూడా నృత్యంలాగే సంతోషంగా ఉండగలిగేటువంటిది అని చెప్తారు. ఆ ఆధ్యాత్మిక ప్రపంచము, ఆ గోలోక బృందావనం యొక్క స్వభావాన్ని గురించి చూసినట్లయితే అది శాశ్వతమైనది, తప్పు లేనటువంటిది. ఇక అక్కడికి పోతే తప్పు ఒప్పుల ప్రస్తావనే ఉండదు. ఇక అన్నీ కూడా ఒప్పులే. అక్కడ జరిగేటువంటివన్నీ కూడా అపరిమితమైనటువంటి ఆనందం ఉన్నటువంటి ప్రదేశము అని చెప్తున్నారు. అన్ని కోరికలను నెరవేర్చేటువంటిది అని చెప్తారు. కామధేనువులు ఎన్నో ఇవి ఉండేవి. సో కాబట్టి అన్ని కోరికలను నెరవేర్చేటువంటిది, ఆకర్షణీయమైనటువంటిది, ప్రత్యక్ష శ్రేష్టమైనటువంటిది, అత్యున్నతమైనటువంటి లోకము, ఇక తిరిగి రాని ప్రదేశము అని చెప్తారు. సో ఇంకా చెప్తున్నారు ఆయన, పురుషస పర పార్థ భక్త్యా లభ్యస్త్వనన్యయా యస్యాంతస్తాని భూతాని ఏన సర్వమిదం తతం. ఓ అర్జున, సమస్త భూతాలలోనూ తనలో ఇముడ్చుకొని సకల లోకాలలో వ్యాపించి ఉన్న పరమాత్మను అచంచలమైన భక్తి వల్లనే పొందవచ్చు. ఆ పరమాత్ముణ్ణి పొందేటువంటి మార్గాన్ని ఇక్కడ తెలియజేస్తున్నారు. అచంచలమైనటువంటి అంటే ఎటువంటి విచలనం లేకుండా శ్రద్ధతో ఆ భగవంతుణ్ణి నిరంతరము ఆయన్నే స్థిరంగా, ఆయన్ని దృఢంగా, ఆయన్ని ధ్యానించడం వల్ల, భక్తితో ఆయన్ని మనం సేవించుకోవడం ద్వారా ఆ పరమాత్ముని పొందవచ్చు అని చెప్తారు. దానికి అనేకమైనటువంటి మార్గాలు. ఎవరు ఏ విధంగా ఆ భగవంతుణ్ణి ధ్యానించగలిగితే, ఏ విధంగా ఆయన్ని పూజించగలిగితే ఆ విధంగా ఆయన్ని మనము పొందవచ్చు, భక్తి చేయవచ్చు అని చెప్తూ ఉంటుంటారు. ఇంకా చెప్తున్నారు ఆయన, యత్ర కాలే త్వనావృత్తి మా వృత్తించైవ యోగినః ప్రయాత యాంతి తం కాలం వక్ష్యామి భరతర్షభ. భరతవంశీయులలో శ్రేష్ఠుడావు అర్జున, యోగులు ఏ సమయంలో మరణిస్తే మళ్ళీ జన్మించరో, ఏ వేళ దేహం విడిచితే పునర్జన్మ పొందుతారో చెబుతాను విను అని ఇక్కడ ఉండేటువంటి శుభ అశుభ గడియల గురించి ఆయన చెప్తూ ఉన్నారు. అగ్ని ఇక్కడ చెప్తున్నారు ఆయన, అగ్నిదేవుని ప్రభావంలో, కాంతిలో పగలు
ఏదేని శుభగడియలో శుక్లపక్షము 6 మాసాల ఉత్తరాయణంలో మరణించేటువంటి బ్రహ్మ ఉపాసకులు బ్రహ్మప్రాప్తి కలుగుతుంది వారికి అని చెప్తున్నారు. సో ఈ మన సంవత్సర కాలంలో 6 మాసాలేమో ఉత్తరాయణము, 6 మాసాలు దక్షిణాయనము అంటారు. సూర్యుడు ఉత్తర దిక్కుకు అంటే తూర్పునే ఉంటారు, కాకపోతే ఉత్తరాయణం ఉత్తరం వైపుకు కొంచెం ఎక్కువగా, అలాగే దక్షిణం వైపుకి. సో అందువలన 6 మాసాలు మనకి సంక్రాంతి నుండి దాదాపుగా జూలై వరకు, అలాగే ఆ తర్వాత ఈ జూలై తర్వాత నుండి ఉండేటువంటి దక్షిణాయనం, ఆ విధంగా చెప్తూ ఉంటారు 6 మాసాలు. సో ఈ 6 మాసాల్లో ఉత్తరాయణంలో మరణించేటువంటి వారు కాంతి సమయంలో అంటే పగలు, అలాగే శుభఘడియలలో శుక్లపక్షంలో, కృష్ణపక్షము శుక్లపక్షంలో అంటాం, ఆ కృష్ణ శుక్లపక్షాలలో ఇచ్చేసేటువంటి వారు అంటే శుక్లపక్షంలో మరణించినటువంటి వారు, 6 మాసాల ఉత్తరాయణంలో మరణించినటువంటి వారు, ఆ బ్రహ్మోపాసకులు అయినటువంటి వారు బ్రహ్మప్రాప్తి కలుగుతుంది అని చెప్తుంటారు. ఇంకా చెప్తున్నారు, పొగలో రాత్రిలో కృష్ణపక్షంలో 6 మాసాల దక్షిణాయనంలో గతించిన యోగి చంద్రజ్యోతిని పొంది అంటే ఆ చంద్రలోకానికి వెళ్ళి మళ్ళీ మానవలోకంలోకి వస్తాడు, అంటే తిరిగి మరలా ఈ భూలోకంలో జన్మిస్తారు అని చెప్తారు. అలాగే శుక్ల కృష్ణ అనే రెండింటిని జగత్తులో శాశ్వత మార్గాలుగా భావించబడుతున్నాయి. అలాగే శుక్ల మార్గంలో ప్రయాణించేటువంటి వాడికి జన్మరాహిత్యము, కృష్ణ మార్గంలో పోయినటువంటి వాడికి పునర్జన్మము కలుగుతాయి అని ఆ యొక్క మార్గాల గురించి ఆ యోగులు దానికి అనుకూలంగానే వారు ఆ దేహాన్ని వదిలిపెట్టడానికి ప్రయత్నం చేస్తారు, తద్వారా వారు ఆ విధంగా పొందుతారు అనేటువంటి ఆ సమయాల గురించి కూడా ఆయన మనకి తెలియచేస్తున్నారు. సో సాధారణంగా మనం ఆ ప్రాక్టీస్ చేసేటువంటి వారు యోగిలు, ఆ జ్ఞానవంతులు సాధారణంగా ఆ కాంతి సమయము మొదలైనటువంటి ఏదైతే పుణ్యకాలాలు అంటామో ఆ కాలంలో వారు దేహాన్ని వదిలివేయడానికి వారు ప్రయత్నాలు చేస్తూ ఉంటారు, ప్రాక్టీస్ చేస్తూ ఉంటారు అని చెప్తారు. తద్వారా వారు బ్రహ్మజ్యోతిని, ఆ భగవంతునిలో లీనమవుతారు అని చెప్తారు. అలా కాకుండా కర్మకాండాస్ నిర్వహించేటువంటి వారు మన యొక్క దేహ అవసరాల కోసమే కర్మలు నిర్వర్తిస్తూ ఉండేటువంటి వారు సాధారణంగా అశుభ గడియలలో వెళ్ళడం జరుగుతూ ఉంటుంది, అంటే చీకటి కాలంలో వెళ్ళడం జరుగుతూ ఉంటుందంటారు. తద్వారా వారు కొన్ని ఆ లోకాలలో ఉన్నతమైనటువంటి లోకాలకు వెళ్ళడము, అక్కడ కొంతకాలము వారు చేసుకున్నటువంటి పుణ్యకర్మలను అనుభవించడము, తర్వాత తిరిగి మరలా ఈ భూమిపైన జన్మించడం జరుగుతుంది అని చెప్తారు. సో ఆ విధంగా యోగులు అలాగే కర్మకాండలను చేసేటువంటి వారి గురించి చెప్తూ ఉన్నారు. అంటే ఇక్కడ వేదాలలో సూచించబడినటువంటి కొన్ని ఆ యజ్ఞ యాగాదులు చేయడం ద్వారా వారు ఉన్నతమైనటువంటి స్వర్గలోకాల వంటి లోకాలకు వెళ్ళి అక్కడ స్వర్గలోక సుఖాలను అనుభవిస్తారు, తద్వారా తిరిగి మరలా ఈ భూలోకంలో జన్మించడమే జరుగుతుంది అని చెప్తున్నారు. కానీ భక్తుడు ఎవడైతే ఉంటారో వారికి ఈ అశుభ సమయాలతో పని లేదు అని చెప్తారు. ఏ సమయంలోనైనా వారు ఈ దేహాన్ని వదిలినట్లయితే, అంటే ఆ కృష్ణ భగవానుల వారిని స్మరిస్తూ, ఇది ఇక్కడ భక్తులు కానటువంటి వారికి చెప్పబడినటువంటి అంశాలు. అంటే సాధారణంగా యోగ ప్రాక్టీస్ అంటే స్వార్థంతో ప్రాక్టీస్ చేసేటువంటి వారి గురించి చెప్తున్నారు. సో భక్తులు ఎవరైతే ఉంటారో అనన్య భక్తి ద్వారా ప్రయాణించేటువంటి వారు, భక్తి మార్గాన్ని అనుసరించిన వారు ఏ సమయంలో మరణించినా ఆ గోలోక బృందావనాన్ని చేరుకుంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, నైతే శృతి పార్థ ధ్యానం యోగి ముహ్యతి కచ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవ అర్జున. సో ఓ అర్జున, ఈ 2 మార్గాలు తెలిసిన భక్తులు ఎప్పుడూ కలవరపడరు. అంటే ఆ వేరు మార్గాల ద్వారా ఆ భగవంతుణ్ణి ఎలా చేరుకోవాలి అవన్నీ తెలిసినప్పటికీ కూడా ఆ మార్గాల గురించి, అంటే ఆ శాశ్వతమైన ఇది ఆ అశుభ మార్గాల గురించి తెలిసినప్పటికీ కూడా ఆయన యొక్క భక్తులు ఎవరైతే భక్తి మార్గాన్ని అనుసరిస్తూ ఉంటారో వారు, ఈ మార్గాలు తెలిసిన భక్తులు ఎవరైతే ఉన్నారో వారు ఇక కలవరపడరు. అందువల్ల నీవు ఎల్లప్పుడూ భక్తి యందు స్థిరపడము. అంటే ఈ భక్తిని అనుసరించడం ద్వారా అంతకుముందు చెప్పబడినటువంటి విషయాలకు అతీతంగా ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకోవచ్చు అని చెప్తారు. కనుక ఆ భగవంతుణ్ణి ఎల్లప్పుడూ ఆ భగవంతుని యందే
సేవ చేస్తూ స్థిరంగా భగవంతుణ్ణి స్మరిస్తూ ఉన్నట్లయితే ఖచ్చితంగా ఆ భగవద్ధామాన్ని చేరుకోవచ్చు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, వేదేషు యజ్ఞేషు తపసు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాధ్యం. సో ఆయన చెప్తున్నారు ఇక్కడ, భక్తి సేవ యొక్క మార్గాన్ని అంగీకరించే వ్యక్తి అంటే ఈ భక్తి భావనలో ఉండేటువంటి వాడు, ఈ భక్తి మార్గాన్ని అనుసరిస్తూ ఉండేటువంటి వారు ఎవరైతే ఉన్నారో వారు వేదాలను అధ్యయనము చేయడము, కఠినమైన తపస్సులు చేయడము, దాతృత్వము ఇవ్వడము లేదా తాత్విక మరియు ఫలవంతమైన కార్యకలాపాలను అనుసరించడం వలన కలుగేటువంటి పుణ్య ఫలాలను అధిగమించి, అంటే వేదాలను అధ్యయనం చేయడము, కఠినమైన తపస్సులు చేయడము, దాతృత్వము ఇవ్వడము, తాత్వికమైనటువంటి ఫలవంతమైన కార్యకలాపాలను అనుసరించడం వల్ల ఏ పుణ్యమైతే కలుగుతుందో దానిని అధిగమించినటువంటివి కలుగుతుంది అని చెప్తున్నారు. వీటన్నింటినీ పొందగలిగి అధిగమించి వీటన్నింటినీ పొందగలుగుతాడు, చివరికి అతడు నిత్యమైన పరంధామాన్ని చేరుకుంటారు అని ఆ భగవంతుణ్ణి యొక్క మార్గాన్ని, భక్తి మార్గాన్ని అనుసరించినటువంటి తన యొక్క భక్తుల గురించి చెప్తూ ఉన్నారు ఆయన. సో భక్తి మార్గమే మిగిలిన అన్ని మార్గాల కంటే కూడా ఉన్నతమైనదే అని మరొక్కసారి ఈ శ్లోకం ద్వారా కృష్ణ భగవానుల వారు చెప్తున్నారు. సో ఆయనని భక్తి ద్వారా సర్వదా పూజించేటువంటి, భజించేటువంటి వారు ఎవరైతే ఉన్నారో వారు ఆ వేదాలను అధ్యయనం చేయడము, కఠినమైనటువంటి తపస్సులు చేయడము, దాన ధర్మాలు ఇవ్వడము, ఫలవంతమైనటువంటి కార్యకలాపాలను అనుసరించడము, వాటన్నింటిని వలన కలిగేటువంటి పుణ్యఫలాలు ఏవైతే ఉన్నాయో అన్నింటినీ పొందుతాడు, వాటికంటే ఎక్కువగానే పొందుతాడు. చివరికి అతడు ఆ శాశ్వతంగా ఉండేటువంటి ఆ పరమాత్ముడి యొక్క దివ్యధామాన్ని చేరుకుంటాడు అని చెప్తూ ఉన్నాడు. సో ఆ విధంగా ఆయన ఆ భక్తి మార్గాన్ని అనుసరించడం ద్వారా కలిగేటువంటి ప్రయోజనాలను చెప్తూ ఈ అధ్యాయాన్ని ముగించడం జరిగింది. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అండి.